สวัสดีครับพี่น้อง เอามาเจอกันอีกหนึ่งคลิปเนาะครับเนาะ เป็นคลิปเหตุการณ์ทางภาคอีสานบ้านเฮา โดยเฉพาะเรื่องฟ้าฝน อุตุนิยมวิทยาประกาศเร่งด่วนเข้ามา ย่านพื้นที่ราบลุ่มหรือว่าพื้นที่ต่ำ ระวังน้ำท่วมฉับพลัน เพิ่นว่าตั้งแต่วันที่ 23 ก็คือมื้อนี้เด้ 23 ฮอด 27 แต่ว่าฝนจะซากับวันที่ 29 วันที่ 27 นี่ฝนจะโปรยปรายไป จะหายไปจนถึงวันที่ 29 ก็ถือว่าเป็นช่วงสุดท้ายของเดือนพฤษภาเนาะครับเนาะ ที่ฝนฟ้ามา มีสามปัจจัย เพิ่นว่ามีสามปัจจัยที่ฝนช่วงนี้เนาะครับเนาะ ตกลงมาก็เป็นเพราะว่าร่องมรสุมกดลงมาต่ำ หรือว่าร่องมรสุมที่เป็นช่วงฤดูฝนนี่แหละพี่น้อง แต่ว่ากดลงมาแฮง พอกดลงมาแฮง เพิ่นอาจจะ อาจเด้ เพิ่นว่าอาจจะเป็นพายุไซโคลน เพราะฉะนั้นก็ให้เฝ้าระวังเด้อ การหว่านข้าวหว่านน้ำก็ช่วงนี้ แจ้งเตือนในส่วนของภาคเหนือตอนบน ภาคอีสานตอนบนนี่ แต่ว่าภาคอีสานได้รับผลกระทบบ่หลายจังหวัดเด้ เท่าที่พ่อใหญ่การจำได้ก็มีขอนแก่นน่ะ แต่ว่านอกนั้นภาคอีสานทั่วๆ ไปนี่ก็จะเป็นอำนาจเจริญบ้านพ่อใหญ่การนี่ก็จะได้รับหางมันเนาะครับเนาะ จะได้รับหางมัน ตั้งแต่วันที่ 23 ฮอดวันที่ 27 ถ้าไผหว่านข้าวช่วงนี้ก็ให้ระมัดระวังเด้อ พื้นที่นาราบลุ่มต่ำ น้ำอาจจะห้งได้เนี่ยนะ อาจจะห้งจะหยังได้ เพราะฉะนั้นก็โดยเฉพาะจังหวัดที่เพิ่นประกาศมา มีสามสี่จังหวัดของภาคอีสานเฮา มีขอนแก่นหนึ่งในหั้นล่ะ พ่อใหญ่การจำได้แต่ขอนแก่นเอา นอกนั้นจำบ่ได้ แต่ว่านอกนั้นอุบลราชธานี แถวอีสานตอนล่างนี่ก็ ที่ผ่านมาอีสานตอนล่าง สุรินทร์ บุรีรัมย์ ศรีสะเกษนี่มันได้รับผลกระทบไปเลยเด้ ช่วงสี่ห้ามื้อที่ผ่านมานี่น้ำเต็มไฮ่นาเอิกเบิกเลย ถ้าฝนลงมาตื่มอีกก็จบเลยแล้ว ข้าวบ่เห็น โดยเฉพาะภาคกลางก็มีเด้พี่น้อง ภาคกลางนี่ ข้าวกำลังเกิดนี่ น้ำท่วมขาวเอิกเมิกเลย แบบนี้ต้องหว่านใหม่เบิดละ ข้าวมันน้อยอยู่ ข้าวมันน้อย ข้าวมันน้อย ข้าวเพิ่งจะออกมาประมาณสักคืบจังซี่นี่ ข้าวมันน้อยโพดพี่น้อง ฮากมันอ่อน ถ้าน้ำท่วมเกินสองสามมื้อไปก็ข้าวเน่าเนาะครับเนาะ ข้าวเน่า ข้าวเน่าก็ต้องมาหว่านใหม่หั่นล่ะ แต่ว่าเฮ็ดยากเด้อแบบนั้น ของพ่อใหญ่การก็คือกัน หว่านเรียบร้อยแล้วเมื่อวานเนาะ หว่านเรียบร้อยเบิดแล้วเมื่อวาน อ่ะ มาเบิ่งเหตุการณ์สำคัญสำคัญที่เกิดขึ้นกับภาคอีสานเฮา เวลาฝนตกมา มีน้ำเข้ามา ก็หาไต่อึ่ง ไต่กบ ไต่อึ่ง ไต่เขียดกันบัดนี้ บางหม่องก็ปลาก็เริ่มออกจากหนองสาเด้อบัดนี้ ขอให้ดินเปียก มีน้ำไหลเชาะแชะเชาะแชะนี่ ปลาเข็ง ปลาอิหยังกัด ปลาข่อ ปลาเข็งก็จะเริ่มขึ้นมาเด้อบัดนี้ ไปหาหม่องที่อยู่ใหม่ หรือว่าหาหม่องที่วางไข่ แล้วก็มีอีกแฟ้มภาพแฟ้มข่าวหนึ่งพี่น้อง พอฝนตกมานี่ไปหาเห็ดกันเด้อบัดนี้ เห็ดเริ่มออกแล้ว เห็ดระโงก เห็ดดิน เห็ดหยังนี่เริ่มออกแล้ว เห็ดเผาะนี่ก็เริ่มออกแล้ว แต่ว่าถ้าเป็นป่าใหญ่หรือว่าเป็นป่าที่มีสัตว์อาศัยหลายนี่ก็ให้เฝ้าระวังเด้อ เวลาขึ้นภูขึ้นหยังนี่ อย่างรายนี่ก็ไปเจอหมูป่าพี่น้อง หมูป่า หมูป่าย่างเข้ามาหาคนพร้อมเด้ เดี๋ยวไปรับชมแฟ้มภาพแฟ้มข่าวพร้อมๆ กันเลยเนาะ อันนี้อึ่งเด้อพี่น้องเด้อ ทั้งอึ่งทั้งกบละออกมา แล้วก็คลิปนี้แฟ้มนี้ก็จะเป็นปลาเข็งพี่น้อง เห็นบ่ เวลาฝนตกมันมีน้ำล่ะ ปลานี่มันจะฮู้โดยสัญชาตญาณของมันว่าหม่องใดมีน้ำใหม่ หม่องใดมีหนองสานี่ หม่องน้ำใหม่ หม่องอันนี้ปลาขึ้นใหม่ เพิ่นเอิ้นว่าปลาออกจากหนองสาข้ามถนนเสยบัดนี้ เบิ่งติล่ะ แต่ว่าปลาเข็งมันจะนำก้นกันไปเป็นแถวนะ ไปหาหม่องที่อยู่ใหม่เบิ่งเด้อนี่ ขังไว้บ่อยู่ดอกปลา ปลานานี่เนาะ มันไปได้เบิดนี่ นี่เห็นบ่ ถึงว่าปลาออกได้จังใด ปลาเลี้ยงไว้ ปลาออกได้จังใดนี่ มาเบิ่ง นี่เห็นบ่ อีกจักหน่อยก็ลงน้ำเด้อบัดนี้ อีกจักหน่อยก็ลงน้ำ เนี่ย เรียบร้อยบัดนี้ ปั๊มลงไปแล้ว ลงไปห้วยแล้ว เอาไปต่อกัน เพิ่นไปเก็บเห็ดพี่น้อง เจอหมูป่า หมูป่ามันย่างมาทางนี้ มันสิตื่นข่อยบ่ เจ้าว่า หรือมันสิมา เบิ่ง มันจะกัดข้อยไหมอะ มึงมาทำไม เอา มันบ่ย้านคนเสยแหม พี่น้อง มันย่างมาอีกแล้ว ไปแม่ โอ้ ข้อยกำลังเก็บเห็ดพี่น้อง ก็มาพ้อหมู ไปแม่ อุ้มเมือเด้ ห่วย เบิ่งติล่ะพี่น้อง อ่ะ แล้วก็มาต่อกันอีกด้วยหนึ่งเหตุการณ์พี่น้อง ในส่วนของภาคอีสานเฮา ช่วงเวลาฝนตก ให้ระมัดระวัง ช่วงนี้หน้าฟ้าหน้าฝนพี่น้อง ข่าวอุบลแจ้งมา ในส่วนของเอฟซีสะพายกล้องสองเลนส์เนาะครับเนาะ ข่าวอุบลวันมื้อที่ผ่านมา ฟ้าผ่า เหตุการณ์ฟ้าผ่าในขณะที่กำลังหว่านข้าวพี่น้อง อำเภอขุขันธ์ บ้านลมสัก ตำบลลมสัก ขอแสดงความเสียใจกับครอบครัว พันแก่น ฟ้าฝนใหม่ เสียชีวิตแล้วที่โรงพยาบาลศรีสะเกษ อันนี้เหตุเกิดที่จังหวัดศรีสะเกษเนาะครับเนาะ นี่เห็นบ่ บ่แม่นแต่คนเด้พี่น้อง รวมไปถึงสัตว์เลี้ยงเฮา งัวควาย กะให้ระมัดระวังนะครับเนาะ ช่วงนี้ ปีนี้รู้สึกว่างัวควายนี่ลงหลาย คนก็ลงหลาย คนเนี่ยตุยหลายพี่น้อง เพราะว่าฟ้าฝนมันบ่คือเก่าเด้ มันบ่คือเก่าเนาะ อันนี้ก็บ่มีฝนตกเด้นี่ ฝนบ่ตกเด้ ฟ้าฮ้อง กำลังฟ้ากำลังครึ้มมา แล้วก็ฟ้ากำลังฮ้องซื่อๆ ฝนก็ยังบ่ทันตกทันหยังเนาะครับเนาะ แต่ปรากฏว่าฟ้าผ่าล่ะ แล้วก็คนที่เสียชีวิตนี่ก็บ่แม่นคนธรรมดาเด้พี่น้อง เป็นผู้ใหญ่บ้าน เป็นผู้ใหญ่บ้านพุ้นเด้ นี่ ท่านผู้ใหญ่บ้านคำดี พันแก่น ผู้ใหญ่บ้านหมู่ 11 ตำบลลมสัก บ้านลมสัก ตำบลลมสัก จากกรณีถูกฟ้าผ่าเมื่อช่วงบ่ายของวันที่ 21 พฤษภาคม 2568 เมื่อวันที่ 21 เด้อพี่น้องเด้อ ข้อมูล ขอบคุณข้อมูลคุณเสรี บูรณะ กำนันตำบลโสน ประธานชมรมกำนันผู้ใหญ่บ้านตำบลโสนนี่ ที่เพิ่นแจ้งข่าวมาพี่น้อง นี่ ขนาดระดับผู้ใหญ่บ้านบ่ได้ฟ้าผ่านะ นาก็นาเจ้าของหั่นล่ะ ไปหว่านข้าวเนาะครับเนาะ ไปหว่านข้าว แต่ว่าฝนก็บ่ตก ฟ้าก็ฮ้อง ฟ้าก็กำลังสิฮ้องหั่นล่ะ แต่ปรากฏว่าเกิดเหตุการณ์แบบนี้ ก็ต้องให้เจ้าหน้าที่พี่น้อง เพิ่นไปตรวจล่ะบัดนี้ ตรวจลงพื้นที่นะครับเนาะ ก็ก่อนอื่นก็ผู้ใหญ่การก็ขอแสดงความเสียใจไปยังผู้ใหญ่บ้านนำเนาะครับเนาะ ครอบครัวผู้ใหญ่บ้านนำ มันเกิดเหตุการณ์แบบนี้มันบ่คาดคิดเด้พี่น้อง มันบ่คาดคิดเนาะครับเนาะ มันบ่คือสมัยแต่ก่อน แต่สมัยแต่ก่อนนี่ฟ้าฝนตกมาพุ้นเด้ ฝนตกมาฟ้าฮ้องตึมตึม เนี่ย ฟ้าแลบปั๊บปั๊บนั่นน่ะ เขาบ่ออกจากบ้าน โทรศัพท์ก็ปิดเครื่องเบิด เอาโทรศัพท์ไว้เบิด วางเบิด อันตราย อันตราย ตายก็ย้อนโทรศัพท์นี่กันหลายแล้วเนาะครับเนาะ เพราะฉะนั้นก็ให้ระมัดระวัง ยิ่งฟ้าฮ้องฟ้าผ่าฟ้าค้างลงมานี่อันตรายคักล่ะ อันตรายคัก บ่แม่นแต่ เห็นบ่ ขนาดไปหาปูหาปลาซื่อๆ ก็ยังโดนฟ้าผ่าเด้พี่น้อง ซุมื้อนี่ ผู้ใหญ่การนี่ฟ้าผ่ามา ผู้ใหญ่การบ่ออกบ้านเลยแหล้ว ย้านเนาะครับเนาะ ย้าน เห็นบ่ กลางทุ่งนาเลยเด้นี่ ฝนก็บ่มี ฝนก็บ่มี อยู่กลางทุ่งนาเลย ข้าวก็ยังเหี่ยโอะโจะอยู่ เบิ่งติล่ะ ข้าวเหี่ยเบิดเลย อันนี้มันเป็นเหตุสุดวิสัยพี่น้อง แต่ว่าถ้าเป็นคนนี่สามารถป้องกันได้เนาะครับเนาะ ถ้าฮู้ว่าฝนสิตก ฟ้าฮ้องแป๊บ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 นี่ ฟ้าฮ้องตึมๆ นี่ ก็วิธีป้องกันก็คือหลบเข้ามาในฮ่มซะก่อน กลับมาบ้าน อยู่ในบ้านซะก่อนนะครับเนาะ เถียงก็ไว้ใจบ่ได้อยู่ ใต้ต้นไม้ใหญ่ก็ไว้ใจบ่ได้เด้อ ในส่วนของถ้าหากว่ามันเกิดพายุหรือว่าฟ้าฮ้อง ฟ้าถล่ม ฟ้าค้างจั่งซี้นี่ รักษาบ่ได้เนาะครับเนาะ ถ้าเฮาไปอยู่แบบนั้นนี่ อันตรายอยู่เด้ อันตรายอยู่เนาะครับเนาะ งัวควายขนาดมันอยู่กลางทุ่งนาเนี่ย อยู่กลางทุ่งนานี่ ก็ยังโดนฟ้าผ่า บางเทื่องัวควายอยู่ในใต้ต้นไม้หรือว่าอยู่ในคอกนี่ โอ้ย มันบ่ได้ลงหลายเด้พี่น้อง สี่ห้าโตบ่เด้ เงินทั้งนั้นเลย เรียบร้อยเบิดบัดนี้ นอนคลึงข้างล่าง แล้วพ่อใหญ่กานต์เอาบ่ลงบ่ได้ พ่อใหญ่กานต์อยากลงให้เบิ่งอยู่ หลายจังหวัดแล้วที่งัวควายที่มันล้มเป็นกองเลยเนี่ย แต่ว่าพ่อใหญ่กานต์เอาบ่ลงให้บ่ได้ เพราะว่ามันผิดกฎชุมชนของยูทูบเพิ่นนะครับเนาะ เวลาเห็นซาก เวลาเห็นภาพแบบนี้ มันเตือนเฮา มันแจ้งเตือนเฮาพี่น้อง แจ้งเตือนเฮาเพิ่นว่าผิดกฎชุมชนเนี่ย มันก็บ่ดีเพิ่นว่า อันนี้ก็ถือว่าเป็นเหตุการณ์ที่พ่อใหญ่กานต์ลำดับมาให้เบิ่งนะครับนะ เพื่อเตือนสติ แล้วก็ระวัง คลิปแรกเป็นการคลิปไต่อึ่งนั่น ถ้าฝนตกอยู่นี่อันตรายเด้พี่น้อง ถ้าฝนตกอยู่เนาะครับเนาะ ถ้าฟ้าฮ้องฟ้าแลบฟ้าคางนี่ก็เสี่ยงคือกัน แต่ว่าถ้าได้อึ่งมาหลายๆ มันก็ไคอยู่นั่นแหละ อึ่งนี่กิโลละ 400-500 บ่เด้ออึ่งอะ แถวบ้านพ่อใหญ่กานต์ที่เขาขายกัน เห็ดเผาะอะ โอ้ เห็ดนี่ก็กิโลหลายเงินพี่น้อง กิโลละ 300-400 บ่เด้ เห็ดเผาะ เห็ดเผาะน่ะ ช่วงนี้เห็ดก็กำลังออกดีเนาะ กำลังออกดี ถ้าไผฮู้หม่องฮู้บ่อนก็ไคอยู่ แต่ว่าถ้าไปเก็บเห็ดนี่ฝนฟ้ามันบ่ตกแล้ว ตอนเช้ามาเฮาก็ค่อยไปเก็บ แต่ว่าอึ่งนี่ ไปตอนฝนตกแฮ่งได้หลายบัดนี้ นั่น เป็นจั่งซั้นเนาะเนาะ อู้ อึ่งอยู่ดีดีว่าซั่น กบเขียด แต่ว่ามันก็บ่แน่นอนดอกเนาะครับเนาะ ขนาดไอ้ศรีสะเกษเห็นบ่ ผู้ใหญ่บ้านเพิ่นไปหว่านข้าวเนี่ย ฝนบ่ตกฟ้าบ่ฮ้อง ไปอยู่กลางทุ่งนาฟ้าผ่าเสยเนี่ย เป็นจั่งซี้ก็มี เพราะฉะนั้นนี่ ปีนี้นี่อากาศแปรปรวนผันผวน มื้อนี้วันที่ 23 แล้ว 24 แล้ว 24 พฤษภาแล้ว นี่ ปลายปีแล้ว ปลายเดือนละ ฟ้าฝนก็ถล่มลงมา ไผที่หว่านข้าวไว้เนาะครับเนาะ รู้ตน เมื่อคืนก็โคราช โคราชก็โดนถล่มแฮงเด้ โคราชอะ สุรินทร์ บุรีรัมย์ ศรีสะเกษนี่ เพิ่นบอกว่าน้ำท่วมไฮ่นาพุ้นน่ะ แต่ว่าบ้านพ่อใหญ่กานต์ยัง ปีนี้ฝนบ่เที่ยวบ้านพ่อใหญ่กานต์ แต่มันยังบ่ทันจัก แต่ว่ามื้อนี้วันที่ 24 นี่ล่ะ ฝนจะลง เพิ่นว่าลงแต่เช้าเลย 24 25 26 27 พุ้น ไปฮอด 27 พุ้น อ่ะ ก็ให้เฝ้าระวังนะพี่น้องเด้อ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ